اویکنگ نیوز کے محترم ناظرین السلام علیکم۔ میں سید سہیل آپ کا استقبال کرتا ہوں اویکنگ نیوز میں۔ ملک اور دنیا کے تازہ ترین حالات آئیے دیکھتے ہیں سرخیوں میں۔ قطر اور کویت کی اسرائیل کی توسیع پسندی کی شدید مذمت۔ ایران میں حجاب مخالف مظاہروں کے خلاف کریک ڈاؤن پر امریکہ چراغ پا کہا، عالمی اداروں سے ایران کو کیا جائے خارج۔ عمران خان کی ٹانگ میں لگی گولی، ہاسپٹل منتقل۔ متحدہ عرب امارات کے وزیر نے وزیر خارجہ جے شنکر کی تعریف کی۔ شہریت قانون کو مذہب سے نہ جوڑا جائے، اسد الدین اویسی۔ ممتا بنرجی نے کہا، بی جے پی کو CAA لاگو نہیں کرنے دیں گے۔ مرکزی وزیر نے کہا، پورے ملک میں ہوگا لاگو۔ گجرات میں الیکشن کی تاریخوں کا اعلان، 1 اور 5 دسمبر کو ہوگی ووٹنگ، 8 دسمبر کو نتائج کا اعلان۔ اگر گجرات میں حکومت بنتی ہے تو ہم سلنڈر 500 روپے میں دیں گے، کھرگے۔ بھارت جوڑو یاترا میں ایڈمرل رام داس، سابق چیف آف نیول اسٹاف نے لیا حصہ۔ منوگورو ضمنی انتخاب کے ایگزٹ پول جاری، TRS کی کامیابی کے امکانات۔ سابقہ ریاستی وزیر تلگو دیشم کے سینئر قائد اینا پاتروڈو کو پولیس نے رات دیر گئے گرفتار کر لیا۔ ضلع کڑپا میں تلگو دیشم قائد اینا پاتروڈو کی گرفتاری کے خلاف مختلف مقامات پر احتجاج۔ ہمارے نمائندے جیلانی بادشاہ کی رپورٹ۔ سارے ملک میں منفرد پروگرام ہے فیملی فزیشین کانسیپٹ۔ ریاستی وزیر صحت سینئر رپورٹر یوسف علی خان کی رپورٹ۔ ریاستی کانگریس پارٹی صدر تلسی ریڈی کی وزیر اعلیٰ آندھرا پردیش وی ایس جگن موہن ریڈی پر تنقید۔ اب آئیے خبریں تفصیل کے ساتھ سماعت کرتے ہیں۔ قطر اور کویت کی اسرائیل کی توسیع پسندی کی شدید مذمت۔ یروشلم، دنیا کے کئی ممالک میں اسرائیل کے خلاف نفرت بڑھ رہی ہے۔ قطر اور کویت نے اسرائیل کی توسیع پسندی کی شدید مذمت کرتے ہوئے فلسطین کی سرزمین پر غیر قانونی طور پر قابض علاقوں کی آزادی کا مطالبہ کیا ہے۔ اقوام متحدہ میں قطر کی مستقل سفیر عالیہ احمد بن سیف آل ثانی نے کہا کہ اسرائیل کو عرب ممالک بالخصوص شام میں گولان کی پہاڑیوں، لبنان اور فلسطین کی سرزمین پر قبضہ ختم کرنا چاہیے۔ اقوام متحدہ میں قطر کی خاتون سفیر نے سلامتی کونسل کے اجلاس میں کہا کہ 2 آزاد حکومتوں کی تشکیل مسئلہ فلسطین کا بہترین حل ہے۔ ایران میں حجاب مخالف مظاہروں کے خلاف کریک ڈاؤن پر امریکہ چراغ پا کہا، عالمی اداروں سے ایران کو کیا جائے خارج۔ امریکی نائب صدر کملا ہیرس نے وائٹ ہاؤس کی طرف سے جاری کردہ ایک بیان میں کہا کہ کوئی بھی ملک جو منظم طریقے سے خواتین اور لڑکیوں کے حقوق کی خلاف ورزی کرتا ہے تو اسے عالمی فورمز پر اجازت نہیں دی جانی چاہیے جس پر حقوق نسواں کی خلاف ورزی کا الزام ہو۔ امریکہ نے ایران کو اقوام متحدہ میں خواتین سے متعلق کمیشن سے ہٹانے کا مطالبہ کیا ہے۔ عمران خان کی ٹانگ میں لگی گولی، ہاسپٹل منتقل۔ میڈیا کے مطابق سابق وزیر اعظم پاکستان کو ٹانگ میں گولی لگی اور وہ محفوظ بتائے جاتے ہیں۔ پولیس کے مطابق عمران خان کے کنٹینر پر فائرنگ کرنے والے ملزم کو گرفتار کر لیا گیا ہے۔ سابق وزیر اعظم پاکستان اور پاکستان تحریک انصاف کے سربراہ عمران خان فائرنگ میں زخمی ہو گئے ہیں۔ بتایا گیا ہے کہ حملہ آور کی فائرنگ میں عمران خان کی ٹانگ میں گولی لگی ہے جبکہ وہ اپنے لانگ مارچ سے خطاب کے لیے کنٹینر پر کھڑے تھے۔ اس واقعے کے ساتھ ہی جوگرانوالا کے اللہ والا چوک میں PTI کے استقبالیہ کیمپ کے قریب افراتفری مچ گئی اور لوگ ادھر ادھر بھاگنے لگے۔ متحدہ عرب امارات کے وزیر نے وزیر خارجہ جے شنکر کی تعریف کی، ہندوستان کی خارجہ پالیسی کو سراہا۔
متحدہ عرب امارات UAE کے مصنوعی ذہانت کے وزیر مملکت عمر سلطان العلامہ نے ہندوستان کے وزیر خارجہ جے شنکر کی تعریف کی ہے۔ عمر سلطان نے بدھ کے روز وزیر خارجہ جے شنکر کی سراہنا کرتے ہوئے کہا کہ جے شنکر نے جغرافیائی سیاست کی جنگ میں ہندوستانی خارجہ پالیسی کو عالمی سطح پر جس انداز میں پیش کیا ہے اس سے وہ بہت متاثر ہوئے۔ شہریت قانون کو مذہب سے نہ جوڑا جائے، اسدالدین اویسی۔ اسدالدین اویسی نے کہا کہ شہریت ترمیمی قانون کو آبادی کے قومی رجسٹر NPR اور شہریوں کے قومی رجسٹر NRC سے جوڑنا ہوگا۔ سپریم کورٹ اس معاملے کی سماعت کر رہا ہے، دیکھیں کیا ہوتا ہے۔ اسدالدین اویسی نے آج وزارت داخلہ کے اعلانیہ پر رد عمل ظاہر کیا، جس کے ذریعے گجرات کے مزید 2 اضلاع کے ضلع کلکٹرز کو یہ اختیار دیا گیا کہ وہ جائز دستاویزات پر ہندوستان میں داخل ہوئی مزید 6 برادریوں سے تعلق رکھنے والے تارکین وطن کو شہریت عطا کریں۔ نے کٹ آف ڈیٹ لگا دی نا، اور بھاجپا کہتی ہے کہ بنگلہ دیش میں ہمارے ہندو بھائیوں پر ظلم ہو رہا ہے، آپ نے کٹ آف ڈیٹ لگا دی۔ پھر بھاجپا کہتی ہے افغانستان میں ہمارے سکھ بھائیوں پر ہندو بھائیوں پر ظلم ہو رہا ہے، تو آپ نے کٹ آف ڈیٹ لگا دی۔ آپ ریلیجن نیوٹرل اس قانون کو بنائیے اور CAA کو NPR NRC سے جوڑ کر دیکھنا پڑے گا، علیحدہ نہیں دیکھ سکتے اس کو۔ انگریزی میں جو کہاوت ہے کہ ڈیول از ان دا ڈیٹیل NPR NRC میں ہے، اور سپریم کورٹ سن رہا ہے، دیکھتے ہیں کیا ہوتا ہے۔ ممتا بنرجی نے کہا BJP کو CAA لاگو نہیں کرنے دیں گے، مرکزی وزیر نے کہا پورے ملک میں ہوگا لاگو۔ CAA 2019 میں پارلیمنٹ کی جانب سے پاس کیا گیا تھا، لیکن قانون کو ابھی تک لاگو نہیں کیا گیا ہے کیونکہ اس کے تحت رولز نہیں بنائے گئے ہیں۔ CAA کو لاگو کرنے کا وعدہ گزشتہ لوک سبھا اور اسمبلی انتخابات میں BJP کا ایک اہم انتخابی مدعا رہا ہے۔ مغربی بنگال کی وزیر اعلیٰ ممتا بنرجی نے بدھ کو شہریت ترمیمی قانون CAA کا ایشو اٹھایا ہے۔ ممتا بنرجی نے CAA کے ممکنہ نفاذ کے لیے مرکز کی تنقید کرتے ہوئے دعویٰ کیا کہ گجرات اسمبلی الیکشن سے پہلے BJP اس مدعے کو اٹھا رہی ہے۔ گجرات میں الیکشن کی تاریخوں کا اعلان، 1 اور 5 دسمبر کو ہوگی ووٹنگ، 8 دسمبر کو نتائج کا اعلان۔ گجرات میں انتخابات 2 مرحلوں میں ہوں گے، ووٹنگ 1 اور 5 دسمبر کو ہوگی۔ ساتھ ہی ہماچل انتخابات کے ساتھ ہی 8 دسمبر کو نتائج جاری کیے جائیں گے۔ چیف الیکشن کمشنر راجیو کمار نے گجرات میں انتخابات کا اعلان کرتے ہوئے بتایا کہ انتخابات 2 مرحلوں میں ہوں گے، ووٹنگ 1 اور 5 دسمبر کو ہوگی۔ ساتھ ہی ہماچل پردیش انتخابات کے ساتھ ہی 8 دسمبر کو نتائج جاری کیے جائیں گے۔ انہوں نے کہا کہ اس بار گجرات انتخابات میں 4.9 کروڑ ووٹر ہیں۔ پولنگ اسٹیشن کی کل تعداد 51,000 سے زائد ہے۔ For the first phase, 5th of November, and for the second phase, 10th of November. For making nominations, it would be 14th November for phase 1 and 17th November for phase 2. Date of for scrutiny of nominations would be November 15th and 18th respectively. Withdrawal would be November 17th and 21. And date of poll would be 1st and 5th, with the date of counting to coincide with Himachal Pradesh on 8th of December. And the entire process would be completed on 10th of December. So this is what is the schedule. اگر گجرات میں حکومت بنتی ہے تو ہم سلنڈر 500 روپے میں دیں گے، کھرگے۔ کانگریس نے گجرات کے لوگوں سے وعدہ کیا ہے کہ اگر وہ اسمبلی انتخابات میں اکثریت حاصل کرتے ہیں تو وہ LPG سلنڈر 500 روپے میں دیں گے اور کسانوں کے قرضے معاف کرنے کے ساتھ بجلی مفت فراہم کی جائے گی۔
कांग्रेस सदर मल्लिकार्जुन खड़गे ने रियासती असम्बली के इंतखाबी शेड्यूल का ऐलान करने के बाद कहा कि गुजरात के लोग तब्दीली चाहते हैं और वोटर कांग्रेस को वाहिद ऑप्शन समझते हैं। भारत जोड़ो यात्रा में एडमिरल रामदास साबिक चीफ ऑफ नेवल स्टाफ ने लिया हिस्सा। राहुल गांधी ने कहा कि जब बुजुर्ग हमारा हाथ पकड़ते हैं तो उनका नाकाबिल तस्खीर जज्बा हमारे साथ होता है। भारत जोड़ो यात्रा सिद्क़े दिल से साबिक चीफ ऑफ नेवल स्टाफ रामदास उनकी अहलिया ललिता दास का इस्तकबाल करती है। भारत जोड़ो यात्रा में 79 साला एडमिरल रामदास साबिक चीफ ऑफ नेवल स्टाफ ने हिस्सा लिया। कांग्रेस के सदर मल्लिकार्जुन खड़गे ने ट्वीट करते हुए ये इत्तला दी और कहा कि कभी फौजी रहने वाला हमेशा फौजी होता है। उन्होंने कहा कि बुजुर्ग फौजी ओहदेदार नौजवानों को राह दिखा रहे हैं कि वो मिलकर आगे आएं और हिंदुस्तान को जोड़ें ताकि दस्तूर और जमहूरियत को बचाया जा सके। मनूगुरु ज़िमनी इंतखाब के एग्जिट पोल जारी, टीआरएस की कामयाबी के इम्कानात। तेलंगाना के मनूगुरु ज़िमनी इंतखाब की पोलिंग के इख्तिताम के साथ ही मुख्तलिफ मीडिया ने एग्जिट पोल जारी कर दिए हैं जिसमें टीआरएस की कामयाबी की पेश क़ियासी की गई। असल मुकाबला दो जमातों टीआरएस और बीजेपी उम्मीदवारों के दरमियान सख्त मुकाबला था। ताहम ज़िमनी इंतखाब के लिए पोलिंग का दौरानिया ख़त्म होते ही मुताल्लिक़ा इदारों ने एग्जिट पोल जारी कर दिए। పైసలన్నీ బీజేపీ నిలబడుతున్నాయి కానీ వేస్తావా మనం ఓటు బీజేపీకి? ఓరు మేము బీజేపీకి వేయం. రాబోయేండు ఈయన కూసుకుంటా ఆ దొరే మాకు మేలు చేస్తాం. ఓటు తెచ్చినా 10 రూపాయలు ఇస్తాడు. లేరు లేదా ఏ పార్టీ ఉంది? మళ్ళీ కూడా కాంగ్రెస్ ఇది టీఆర్ఎస్ అంటే చెప్పలేము కానీ అదైతే లేదు. రాజగోపాల్ రెడ్డి అయితే లేదు. లేదా మామూలుగా మరి ఎందుకు వచ్చినాయి? జనం కోసం వచ్చినాయి ఎలక్షన్లు లేకపోతే ఇప్పుడు ఆయన అండ్ల పోయిన దానికంటే వచ్చినాయి ఇవి. అలా ఇంకా కాంట్రాక్ట్ దొరుకుతలేదు అది దొరుకుతలేదు అని అండ్ల పోయింది కదా. ఏడికి పోయేస్తా ఊళ్ళోనే ఈయన్నే పార్టీది. పార్టీదా? పార్టీలో మరి ఎవరికి వెళ్తే మంచిగా ఉంటుంది ఈసారి బై ఎలక్షన్లా? ఇప్పుడా కూసుకుంటా పోక రెడ్డికి ఇస్తేనే బాగుంటుంది. ఎందుకే? అన్ని పనులు అవుతాయి. అన్ని పనులు అయితే వస్తుందా పింఛన్ మంచిగా? వస్తుంది. ఏమైనా భూమి జాగా ఉందా? లేదు సార్. పిల్లలకు పెళ్ళి అయితే 3 బిడ్డలు నాకు. అలా అయిపోయాయి పెళ్ళిళ్ళు? ఇంకొక ఉంది. साबिका रियासती वजीर तेलुगु देशम के सीनियर कायद अय्यना पात्रुडू को पुलिस ने रात देर गए गिरफ्तार कर लिया। सारी रियासत में तेलुगु देशम पार्टी की जानिब से एहतजाज। हमारे नुमाइंदे जिलानी बादशाह की रिपोर्ट। रात देर गए तकरीबन 2 बजे सीआईडी पुलिस के 200 जवानों ने अय्यना पात्रुडू और उनके फर्जन राजेशी को घर में घुसकर गिरफ्तार कर लिया। उन पर इल्ज़ाम है कि उन्होंने 2 एकड़ अराजी के दस्तावेजात जाली बनाए थे। गिरफ्तार शुदा दोनों को एलूर कोर्ट में हाजिर किया गया। अय्यना पात्रुडू की अहलिया पद्मावती ने अपने शौहर और फर्जन को जान का खतरा होने का इल्ज़ाम आयद किया और हुकूमत को जिम्मेदार करार दिया। जिला कड़पा में तेलुगु देशम कायद अय्यना पात्रुडू की गिरफ्तारी के खिलाफ मुख्तलिफ मकामात पर एहतजाज। हमारे नुमाइंदे जिलानी बादशाह की रिपोर्ट। कमलापुरम तेलुगु देशम कायद पुत्ता नरसिम्हा रेड्डी ने अय्यना पात्रुडू गिरफ्तारी की मजम्मत करते हुए उसे रियासती हुकूमत की इंतकामी कार्रवाई करार दिया। गिरफ्तारी के तर्ज पर भी उन्होंने तनकीद करते हुए कहा कि घर की दीवार फलांग कर घर में घुसकर पुलिस ने अय्यना पात्रुडू को गिरफ्तार किया, वो भी रात 2 बजे। वजीर आला जगन मोहन रेड्डी दुश्मनी के तहत उन पर 10 गैर कानूनी मुकदमात पहले ही दर्ज किए जा चुके हैं। हुकूमत का तर्ज अमल नहीं बदला तो एहतजाज जारी रखा जाएगा। న్యాయము అన్యాయం లేకుండా ఇంత దారుణంగా చేస్తున్నారు. ఒక బీసీ నాయకుని
దారుణంగా అరెస్ట్ చేయడం, ఆయన గలమెత్తుతున్నాడు. జగన్మోహన్ రెడ్డి చేసేది తప్పు, జగన్మోహన్ రెడ్డి పరిపాలన తప్పు ఉంది, ఇవన్నీ ఇట్లున్నాయని చెప్తానే ఉన్నాడు. దానికి ఆయన పట్టుబట్టి కక్షగట్టి ఎక్కడన్నా పల్లెల్లో ఏమన్నా ఫ్యాక్షనిస్టులు చేసినట్టు ఈరోజు జగన్మోహన్ రెడ్డి ప్రభుత్వం అందరినీ అరెస్ట్ చేయడం జరుగుతూ ఉంది. మొన్ననే 3 వారం కిందట కూడా వాళ్ళ అబ్బాయిని రెండోసారి పోయినా పోలీసులు కోర్టు వాళ్ళ మీద గట్టిగా చర్య తీసుకుంటే వాళ్ళ దగ్గరికి పోకుండా వీళ్ళ దగ్గరికి పోవడం జరిగింది. ఇది చాలా దురదృష్టకరమైన విషయం. ఈ రాష్ట్రానికే చెడుకాలం వచ్చిందనేది అనుకుంటున్నారు అందరు కూడా. ఎందుకంటే ఎక్కడ పడితే అక్కడ అరెస్ట్, ఎవరు మాట్లాడితే వాళ్ళు అరెస్ట్, ఎవరు దోచుకుంటున్నారు దోచుకున్న ఆయనకు అడ్డం అమ్మంటే ఈరోజు మన జిల్లా తెలుగు యువతను అరెస్ట్ చేశారు. ఉదయమే పోయేసి ఆయన చేయకూడదు అని. మా ఊళ్ళో దొంగతనం జరుగుతుంది, ఇసుకంత ఎత్తపోతున్నారు. వాళ్ళు తోడుకోవాల్సింది పగులు 6 గంటల నుంచి సాయంత్రం 6 గంటల వరకే. నీళ్లు ఉన్నప్పుడు తోడుకోకూడదు, రాత్రిలో తోలకూడదని కంప్లైంట్ చేసి చెప్తే ఎంఆర్ఓకు 3 రోజులుగా చెప్తే ఎంఆర్ఓ ఇంతవరకు కూడా పోయి ఈ ప్రాంతం అంతా కాదని చెప్పలేని పరిస్థితి కూడా ఇక్కడుండే అధికారులు ఉన్నారు. ఈరోజు జిల్లా కలెక్టర్ దృష్టికి తీసుకుపోయినా వాళ్ళు కూడా చర్యలు తీసుకోలేని పరిస్థితుల్లో ఉన్నారంటే కేవలము జగన్మోహన్ రెడ్డి వాళ్ళ మంత్రులు చెప్పిందే తప్ప ఇక్కడ దొంగతనం చేసినా కూలీ చేసినా రేపు మననే పులివెందులో జరిగినా దాన్ని కూడా సరైన ఇంతవరకు ముద్దాయిని అరెస్ట్ చేయలేని పరిస్థితులు ఉన్నారు. కాబట్టి ఏమీ లేకుండా ఊరికి చిన్న వాదుకోటాడబడితే తెలుగుదేశం కార్యకర్తలను మధ్యలో వాళ్ళు అరెస్ట్ చేస్తున్నారు. నిన్నలే మొన్న ఒక 4 రోజుల కిందట కమలాపురం ఎమ్మెల్యే జగన్మోహన్ రెడ్డి మేనమామ అలిగన గ్రామంలో ఆ ఊరు మాజీ ప్రెసిడెంట్ ఈ ఊర్లో రైతులందరూ ఇంత నష్టపోయిందా. सारे मुल्क में मुनफरिद प्रोग्राम है फैमिली फिजिशियन कॉन्सेप्ट। रियासती वजीर सेहत सीनियर रिपोर्टर यूसुफ अली खान की रिपोर्ट। रियासती वजीर सेहत रजनी ने आज जिला कड़पा का दौरा किया। शहर कड़पा में वाक़े रिम्स मेडिकल कॉलेज के मीटिंग हॉल में इजलास मुनक्किद हुआ, जिसकी सदारत रियासती प्रिंसिपल सेक्रेटरी महकमे सेहत व खानदानी बहबूद मिस्टर एम.टी. कृष्णा बाबू ने की। इस मौके पर जिला कलेक्टर कड़पा विजया रामा राजू, रायचोटी एमएलए श्रीकांत रेड्डी, कमलापुरम एमएलए रविंद्रनाथ रेड्डी भी मौजूद थे। इस मौके पर रियासती वजीर सेहत रजनी ने कहा कि आंध्र प्रदेश में तिबई शोबे में जो काम हो रहा है वो मुल्क की दूसरी रियासत में कहीं नजर नहीं आता। रियासती हुकूमत सेहत के शोबे को अहमियत देती है, इसलिए रियासत भर में फैमिली फिजिशियन प्रोग्राम का आगाज किया गया है। इस प्रोग्राम में महकमे सेहत के आला ओहदेदार मौजूद थे। ఒక స్ట్రక్చర్ విలేజ్ లెవెల్లో సుమారు 2500 మంది పాపులేషన్కి ఉన్న యావరేజ్గా ఉన్న విలేజ్ సెక్రటేరియట్లో ఈ రకమైన అంటే 5-6 హెల్త్ స్టాఫ్ అంటే ఒక MLHP, ఒక ANM, అలాగే ఒక 3-4 ఆశా వర్కర్స్. సో ఆల్మోస్ట్ ఒక 6 మనం స్టాఫ్ని ఎక్స్క్లూజివ్గా హెల్త్ రిలేటెడ్ వర్క్ పనిచేయడానికి ఒక విప్లవాత్మకమైన మార్పులు తీసుకొస్తూ టోటల్ హెల్త్ సెక్టర్ని కంప్లీట్గా రివాంప్ చేస్తూ అలాగే ఉన్నటువంటి మెడికల్ ఫెసిలిటీస్ అన్నింటినీ కూడా నాడు నేడు అని చెప్పేసి ఆ ఎగ్జిస్టింగ్ మెడికల్ ఫెసిలిటీస్ అన్నింటినీ కూడా ఒక కొత్త రూపురేఖలు వాటికి తీసుకొస్తూ అలాగే ఒక కొత్త మెడికల్ ఫెసిలిటీస్ని మనము ఎక్కడికక్కడ అంటే ప్రతిదీ కూడా ఏ జిల్లాకు సంబంధించి ఆ జిల్లాలో ఒక కొత్త ఎస్టాబ్లిష్మెంట్స్ని మనం తీసుకొస్తూ ఇవన్నీ కూడా ఎంత ఖర్చు అయినా పర్వాలేదు, ఇవన్నీ కూడా ఎస్టాబ్లిష్మెంట్స్ ఒక పద్ధతిగా ఒక ప్రణాళిక ప్రకారం ఇవన్నిటిని కూడా చేస్తూ మనము ముందుకు వెళ్ళడం జరుగుతుంది. కంట్రీలో ఏ స్టేట్లోనే లాగా జరగలేదు. వేకెన్సీస్ అనేటువంటిది లేకుండా ఇంతకుముందు ఏ రివ్యూస్ జరిగినా ఏ ఒక్క మీటింగ్ కండక్ట్ చేసినా మనం అందరం ఏకదాటిగా చెప్పిన అంశం వేకెన్సీస్. रियासती कांग्रेस पार्टी सदर तुलसी रेड्डी की वजीर आला आंध्र प्रदेश वैएस जगन मोहन रेड्डी पर तनकीद। कहा, जो अपने चचा के कातिलों को गिरफ्तार नहीं कर सका वो रियासत के 5 करोड़ लोगों को क्या इंसाफ दिलाएगा। सीनियर रिपोर्टर यूसुफ अली खान की रिपोर्ट। तुलसी रेड्डी ने वजीर आला आंध्र प्रदेश वैएस जगन मोहन रेड्डी के चचा वैएस विवेकानंदा रेड्डी के कातिलों को ताहाल गिरफ्तार न करने पर जगन मोहन रेड्डी पर तनकीद करते हुए कहा कि जगन मोहन रेड्डी के चचा
विवेकानंदा रेड्डी को 3.5 साल पहले उनके ही मकान में कत्ल कर दिया गया था। इतना अरसा होने के बावजूद कातिलों को गिरफ्तार नहीं किया गया। ప్రయత్నాలు చేస్తున్నట్లు స్పష్టమవుతా ఉంది। వివేకానంద రెడ్డి గారి కూతురు సునీతారెడ్డి తనకు తన కుటుంబ సభ్యులకు ప్రాణహాని ఉంది, రక్షణ లేదు అని కడప ఎస్పీకి లేఖ రాయడం జరిగింది। సునీతారెడ్డి గారు సుప్రీంకోర్టులో పిటిషన్ వేశారు। మా నాన్న హత్యకు సంబంధించిన కేసు మా అన్న ముఖ్యమంత్రిగా ఉండే ఆంధ్రప్రదేశ్లో విచారణ జరిగితే అక్కడ న్యాయం జరగదు, వేరే రాష్ట్రానికి బదలాయించమని సుప్రీంకోర్టులో పిటిషన్ వేయడం జరిగింది। దస్తగిరి దీంట్లో అప్రూవర్గా మారిన దస్తగిరి తనకు తన కుటుంబ సభ్యులకు ప్రాణహాని ఉంది, దానికి ముఖ్యమంత్రే, నాకేమన్నా జరిగితే ముఖ్యమంత్రే కారకుడు అని చెప్పేసి ఆయన స్టేట్మెంట్ ఇవ్వడం జరిగింది, కడప ఎస్పీకి లేఖ రాయడం జరిగింది। సుప్రీంకోర్టు, సాక్షాత్తు సుప్రీంకోర్టే ఈ కేసులో సాక్షుల భద్రత మీద ఆందోళన వెలిబుచ్చడం జరిగింది। తర్వాత ముఖ్యమంత్రి గారి చెల్లెలు షర్మిల ఈ లోపల ఢిల్లీలో ఒక మీడియాకు ఒక విషయం చెప్పడం జరిగింది। కడప ఎంపీ టికెట్ వివాదమే వివేక హత్యకు కారణమని సిబిఐ అఫిడవిట్లో పేర్కొంది, దాని మీద మీ కామెంట్ ఏమంటే అది వాస్తవం అని చెప్పేసి ఆవిడ చెప్పడం జరిగింది। ఇటీవల ఈ యొక్క ఎన్నికల వ్యూహకర్త ప్రశాంత్ కిషోర్ బీహార్లో మాట్లాడుతూ జగన్మోహన్ రెడ్డి గారి పదవీ కాంక్షకు 2019లో తాను సహకరించడం తాను చేసిన పెద్ద తప్పు అని చెప్పేసి ఆయన చెప్పడం జరిగింది। అంటే ఇదంతా చూస్తుంటే ఈ యొక్క జగన్మోహన్ రెడ్డి గారికి పదవీ కాంక్ష ఏ విధంగా ఉందో మనకు స్పష్టమవుతోంది। పులివెందుల రాజకీయం ఔరంగజేబు రాజకీయాన్ని పదవీ కాంక్షలో మించిపోయినట్టు తెలుస్తూ ఉంది। ఆనాడు ఔరంగజేబు తన పదవీ కాంక్ష కోసం తండ్రి షాజహాన్ను జైల్లో పెట్టాడు, ఒక అన్నను దారాను యుద్ధంలో చంపాడు, 2 సోదరులను, ఒక కొడుకును, ఒక సమీప బంధువును వాళ్ళకు మరణశిక్ష విధించాడు। ఇటువంటి కిరాతక రాజకీయం మనకు అవసరమా? ఒక్కసారి ఆలోచించవలసిందిగా ప్రజలకు విజ్ఞప్తి చేస్తున్నాం। नाज़रीन, ये थे अब तक के ताज़ा तरीन हालात। मज़ीद खबरों के लिए जुड़े रहें अवेकिंग न्यूज़ के साथ। सब्सक्राइब करें हमारे इस चैनल को, लाइक करें और अपने दोस्तों के साथ शेयर करें। फिर मिलेंगे, तब तक के लिए खुदा हाफिज़।